따자하오 워먼스 러블리즈! 지금 플레이제이의 오샹조바오에서 러블리즈를 만나보실 수 있습니다. 지금 너랑 나랑 모든 게 다 거짓말 같아.玩偶像韩国直送最新鲜单元 Play Jazz 偶像周报。这一周为各位观众朋友访问到的韩流大明星，就是超级可爱的 Lovelyz。最近他们推出了后续曲《现在我们》，展现了梨子们可爱清爽的魅力。这首歌也让他们拿下出道以来的第一座音乐节目冠军，成为一位女团的 Lovelyz。有什么话想对台湾粉丝说呢？现在就跟着 Play J 一起来看看吧。 와! 러블리가 누구예요? 러블리! 안녕하세요, 러블리즈입니다. 네, 오늘 우리 러블리즈와 함께 하겠습니다. 지금 우리 함께 한다. 한마디 하면 다 해. 8마디를 해가지고 내가 진행을 하는 것 같아. 근데 너무 재밌어요, 오늘. 근데 우리 너무 오랜만에 만나? 너무 오랜만에. 너무 오랜만에. 네. 7년 만인가? 너무 같다. 너무 난 와우 이후로 정말 또 오랜만에 보는데 그때 와우 때 정말 방송 나간다니까 러블리즈 뭐 올라가고 우리 미주 양이 와우에 오는 네, 깜짝 놀랐거든요. 미주 양이 저런 표정과 애쉬에 나올 줄 몰랐죠. 그리고 또 우리 베이비소울의 스타입니다. 어떨 땐 귀여운 것도 볼 수 있다고. 네. 요즘 또 귀여운 또 애교 많이 들었어요 우리. 아니요. 엄청 들었어요. 많이 봤어. 깜짝 놀랐다는 말. 저 진짜 애교. 시작 전에 한 번에 얘기 가요. 왜 나한테 이런 호흡을 놓지 마. 뭐라고요? 그 호흡을 놓지 마. 호흡을 놓지 마. 바로 바로 가야 되는 거야 개그는. 언니 프로 정신. 원, 투, 우리 지금 우리 많이 사랑해 주세요. 밍크. 원한다. 밍크 좋아. 좋았어. 아주 좋았어. 역시 베이비소울의 의견은 더 늘었어요. 이게 우리 소울이 함께 시작하겠습니다. 이번 정규 2집 니코틴즈 앨범으로 나왔어요. 네. 어떤 앨범인지 어떤 곡도 포함되어 있는지 한번 설명 좀 해주세요. 네. 네, 저희 이번 리패키지 앨범에는 와우 정규 앨범에 들어있던 11곡과 11곡과 지금 우리랑 이제 새롭게 아야라는 곡이 2곡 추가돼가지고 새롭게 구성됐습니다. 이번 타이틀곡이 지금 우리? 네. 어떤 곡인가요? 네. 어떤 곡인가요? 어떤 곡인가요, 리즈 씨? 네. 저희가 지금까지 짝사랑만 하다가 이번 노래 드디어 사랑을 이루는 제가 너무 가장 빠르고 경쾌한 곡입니다. 많이 들어주세요. 네. 근데 제가 들어봤는데요. 러블리즈만의 아련함도 있고요. 우리 러블리즈의 기존 색깔이 묻어있는 그런 곡이어서 정말 듣고 떠오르는 그런 곡이죠. 네, 그래서 이쯤에서 한번 우리 시청자분들께 한번 보여주세요. 지금 나랑 하나, 둘, 셋. 지금 너랑 나랑 모든 게 다 거짓말 같아. 너랑 1분 2분 시간이 다 거짓말 같아. 거짓말 같네요. 네, 너무 좋다. 뿔이 떨어지는 줄 알았어요. 아름다움과 목소리 정말 러블리즈는 너무 이뻐요. 봄날 같다고 할까요? 근데 이번에 킬링 파트가 있다면 이번에 파트 좋은 파트 너무 너무 좋지만은 굳이 뽑자면은 이번에는 노래보다 이제 안무에 진짜요? 힐링 안무. 이번에는 힐링 안무. 트로트를 부르는 사람 빼고 다 무릎을 꿇고 안무를 하는 거예요. 처음에 무릎을 꿇죠. 그 처음에 시작할 때도 무릎을 꿇고 시작합니다. 내용이 너무 예뻐요. 진짜요? 멘트가 정말 이런 동작도 있던데 이렇게. 힐링 거짓말. 우리 한번 잠깐 보여주세요.
아, 그럴까요? 네, 보여주세요. 시청자분 중에서. 네. 아, 그럼 똑같네. 방금 한 대가 팬이가 안 보여. 아, 이거 한 개가. 제대로 보여줄게요. 한번 더. 멋있다. 네. 포인트 살렸어. 네. 원, 투, 셋. 지금 너랑 나랑 모든 게 다 거짓말 같아. 너랑 1분 2분 시간이 다 거짓말 같아. 늘려주는 게 포인트예요. 늘려. 자, 이렇게 해서 우리 러블리즈가 하고 싶은 것까지 알아봤는데요. 계속해서 오늘 러블리즈 또 게임을 또 게임을 또 준비해봤습니다. 바로 업그레이드 스타 보기 시간입니다. 네, 러블리즈 스타 돋보기인데요. 오늘은 두 가지를 준비했어요. 네, 재밌는 게임인데 먼저 한번 뭐 하나 뽑아볼까요? 근데 이거 제가 두 개에 나왔던 색깔이다. 그러네? 진짜? 센스. 내가 그럴 줄 알고 이럴 줄 알고 빅픽처. 자, 한번 지금 우리 각종 버전 부르기 동요, 시크, 트로트, 애교 버전 등 다양하게 한번 가볼까요? 그럼 먼저 우리 락 버전부터 볼까요? 네! 수정님의 락 버전 원, 투, 쓰리, 포. 너랑 1분 1분 모든 게 다 거짓말 같아. 와, 잘한다. 짱이야. 야, 여기서 우리 애교 할까? 애교. 준비됐나요? 네. 하나, 둘, 셋, 넷. 지금 너 간질라예요. 지금 너 언니 디귿으로 해주세요. 그 느낌 그대로 담는 것 같아요. 지금 노랑 나랑 언니 입을 이렇게 찢지 말고 언니 띠라고 해요. 띠가 언니 그럼 여기다 모아요. 디렉팅처럼. 그럼 노래 안 하고 그냥 말처럼 네. 테이크 2, 1, 2, 3, 고! 지금 너랑 나랑 모든 게 다 거짓말 같아. 거짓말이죠. 매니저 오빠는 지금 일어날 뻔했어. 화난 거 아니죠? 내가 모르겠다. 우리 또랑의 애교 어떠신가요? 굉장히 명이 좋고요. 네. 진짜 처음 제가 그럼 평소에 이런 모습 아니거든요. 네. 처음 봐요. 아닌 거 아시잖아요. 아, 팬들이 모여셔가지고. 네. 와, 정혜입니다. 네. 하나, 둘, 셋, 넷. 러블리즈 친구들 준비됐죠? 네! 선생님! 지금 너랑 나랑 모든 게 다 거짓말 같아! 너랑 1분 2분 시간이 다 거짓말 같아! 고맙습니다! 칭찬해주세요. 칭찬해주세요! 원, 투, 쓰리, 포. 너랑 나랑 모든 게 거짓말 같아! 그대로 적지 않아. 와우 유. 와우 영상 많이 돌아다니거든요. 민망하네요. 와. 감사합니다, 루시아. 왜? 민망하네요. 다음에 올 때 뮤지엄을 해서 뭐 하나 구워야겠어. 고기만 넣고. 아, 정말 감사합니다. 자, 그래서 꿀딱 게임까지 해봤는데요. 정말 오늘 뭐 많은 것을 알겠습니다. 뮤지엄 마지막 컵판까지. 감사합니다. 자, 오늘 어떠셨나요, 여러분? 너무 좋았습니다. 도넛도 너무 맛있었어요. 도넛. 너무 올감만 해주세요. 너무 맛있어. 도넛가 맛있어요. 선생님 도넛가 맛있었어요. 아이고. 네. 자, 우리 앞으로 활동 계획과 자, 얘기해주세요. 네. 앞으로 활동 계획.
지금 우리로 컴백했는데 네. 저희 근데 이번 활동을 좀 짧게 할 것 같아요. 패키지여가지고 저희가 진짜 아쉬운데 짧게 내버리는 거. 감이 언제 올려요? 가면 이제 좀 언제 오죠? 저희 곧 나올 것 같아요. 곧 나올 거니까 저희 영상 복습하면서 기다려주시고요. 네. 저희 짧게 활동하는 만큼 그 안에 2배로 더 보여드릴 테니까 많이 지켜봐 주세요.